พี่น้อง หมอลำ ไปเบิ่งหมอลำ แม่ทัพดอกเหมย ไปเบิ่งหมอลำอภินันท์น้อยดาวเหนือพุ้นน่ะ ใส่ชุดเสื้อกันหนาวไป อุ้ย หนาวคักเนาะ ไปเต้นอยู่หน้าฮ้านพุ้นเด้ แม่ทัพดอกเหมย แม่ทัพดอกเหมย คือสิแม่นอยู่อันบ้านผือจังหวัดอุดรนี่เด้อ แล้วก็เขียนโพสต์ว่า ลำม่วนคักแท้บักหล่า อภินันท์น้อยดาวเหนือ พะนะว่าน่ะ ลำม่วนอีหลี อีหลี อีหลี ผู้ใดก็ยืนยัน หมอลำอภินันท์น้อยดาวเหนือ แฮงคู่กันกับสุนิสาเสียงเล่ห์นี่สุดยอดเด้อ เข้ากันลองซองลองซอง แม่ทัพดอกเหมยก็ได้ออกมายอง ลำม่วนคักแท้บักหล่า ว่าซั่นว่านั่นน่ะ แล้วก็มาแชร์โพสต์ แล้วก็เขียนว่า แม่ทัพลงพื้นที่เองเลยครับ เบิ่งเนี่ย แม่ทัพไปเบิ่งหมอลำ แม่ทัพบ่ได้ไปออกศึกชายแดนเขมร แม่ทัพดอกเหมยไปเชียร์ ไปเชียร์อภินันท์น้อยดาวเหนือ บ่ไปแต่ผู้เดียวเด้ พ่อทัพก็ไป แสนสะท้านก็ไป พี่น้องเอ๋ย อันครั้งแรกหน้าฮ้าน ว่าซั่นว่า โอ้ย หวังแต่ได้ไปเต้นหน้าฮ้าน สุเทื่ออยู่แต่เทิงฮ้านเนาะ แสนสะท้านนั่นแหม นักมวยแสนสะท้านนั่นแหม พี่น้องเอ๋ย เห็นถ่ายคลิปหยอกกันกับเมียเพิ่นดีดีเด้ ไปเบิ่งเทิงผัวเทิงเมีย ไปม่วนไปซื่นนำกัน ครั้งแรกหน้าฮ้าน หมอลำอภินันท์น้อยดาวเหนือ ว่าซั่น อันแสนสะท้านแล้วว่าพี่น้อง อันบัดนี้อภินันท์น้อยก็มาแชร์ ขอบคุณทีมงานแม่ทัพทุกๆคนครับ ว่าซั่นว่านั่นน่ะ โอ้ย เป็นผู้อ่อมน้อมถ่อมตนตั๊ว เป็นตาฮัก เป็นตาแพง เป็นตาแยง เป็นตาเบิ่ง อภินันท์น้อยดาวเหนือน่ะ พี่น้องเอ๋ย พุ้นน่ะ เอฟซีมาเบิ่งก็แตกโคกๆ พุ้นน่ะ โอ้ย สุดยอดเด้อ พุ้น ซอลบอติ เอาบักกะทันมาฝากฮอดหลังฮ้านพุ้นน่ะ เอฟซีลาวก็เป็นตาฮัก พี่น้องเอ๋ย คนฮักลาวหลายตั๊ว ไปสนามใดว่าซั่น แตกโคกๆ หัวดังกุ้งกุ้งจิมจิม สุดยอด ก็ยังว่าพุ้น เอาฮอดสัตว์ป่ามาฝาก เทิงช้าง เทิงเสือ เทิงสิงห์ บ่เป็นทาสเนี่ย แม่ๆ เอาไปฝากหลังฮ้าน โอ้ย ถืกใจ ถืกใจทีมงานเป็นตาหน่ายแล้วเด้เนี่ย น้ำปานะน่ะ พี่น้องเอ๋ย เอฟซีหลาย โอ้ย เราถ่ายเอฟซีผู้นี้ ตอนแรกข้อยเบิ่งว่าแม่นแม่ใหญ่แหลมทองการแพทย์ คืออีหลีพี่น้อง ซุมเจ้าเบิ่งดู คือมาคือแม่ใหญ่แหลมคักเด้ แล้วก็เขียนโพสต์ว่า แม่ใหญ่แหลมลาวบ่ได้ไปลำติมื้อนี้ ว่าซั่นว่า แม่ใหญ่แหลมบ่ได้ไปลำ มาเบิ่งอภินันท์น้อยดาวเหนือ โอ้ย เนาะเฮ้ย สุดยอด เว้าพื้นหมอลำอภินันท์น้อยดาวเหนือน่ะ ผู้น้อยๆ เนาะ โอ้ย หนาวเด้อ รักษาสุขภาพแน่ เดิกมากก็เย็นคัก จนว่าปวดหัวพี่น้องเอ๋ย ว่าซั่นว่า ผู้น้อยๆ หลอดๆ รักษาสุขภาพเด้อ คำเพียงอีพ่อข้อยเอ๋ย พุ้นน่ะ กี่ข้าวกินน่ะ หนาวคักติเนาะ ฮอดบ้านก็ผิงไฟก่อน กี่ข้าวพร้อม โอ้ย เนาะเฮ้ย หมอลำ เว้าเรื่องหมอลำ ไปเบิ่งหมอลำ คันหมอลำบ่ว่าหมอลำดีแล้ว ไผแล้วสิเบิ่งแยงเนาะ ซอยเชียร์กันซั่นตั๊ว หมอลำนำกันนั่นน่ะ หมอลำอภินันท์น้อยดาวเหนือ ลาวสุดยอดอีหลี พี่น้อง เป็นที่ชื่นชมของเหล่าบรรดาศิลปินหลายผู้หลายคน ตั้งแต่หมอลำดอกเหมยก็ยังไปเบิ่ง แม่ทัพดอกเหมยกับแสนสะท้าน ไปให้กำลังใจอภินันท์น้อยดาวเหนือ เว้าพื้นข้อยนี่ให้กำลังใจตลอด สุดยอด หมอลำอภินันท์ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ